ของฝาก ถ้ากล่องใหญ่ๆ หนักๆ จังซี่ แล้วก็เป็นชื่อของบริษัท อีกอย่างหนึ่งนี่ของแม่อ่อนครับผม คุณแม่อ่อนครับ เอาขึ้นมาวางบน เดี๋ยวมันบังหน้ากล่องใหญ่ครับผม ผมก็แง้มเบิ่งน้อยๆ แล้ว มีกลิ่นหอม กลิ่นละมุดออกมานี่ ถูกใจลูกอีสานมากเลยของแม่อ่อน สิมีพวกเครื่องดื่มนะผม โอ้ย ครับ ของฝากแม่อ่อนนี่ เดาได้ง่าย เพิ่นสิเขียนว่า ครัวลูกอีสานไว้เทิงกล่องเลยครับ บ่ได้โทรมาบอกพร้อมว่าจะส่งของอิหยังมาหาฝาก ของโปรดเลยครับนี่ ชอบมากครับผม ซอสหอย ไปเที่ยวนี่ขาดบ่ได้เลยครับนี่ ต้องพกไปนำตลอด ซอสหอยนางรมนี่ แถมด้วยผ้าเศษพร้อมครับผม ไว้พ้อบ่ได้พ้อ จักเอาไปไว้ไส เอาผ้าเศษไว้ เวลาหามาใส่ก็บ่มี ก็เอาไปเก็บไปซ่อนไว้ครับผม โอ้ ซีอิ๊วขาวสูตร 1 ยอดขายอันดับ 1 ครับ ซีอิ๊วขาว สุดยอดเลยครับ เฮ็ดอาหารหยังก็ต้องได้ใส่ครับ สองอย่าง อันนี้ก่อนครับ ถูกใจแล้ว ของขวดไปเลยครับผม อึ๊บ รอบนี้น่าจะบ่มีของแตกครับ น่าจะไม่มีอะไรเสียหาย เราจะอ่อนเตรียมติดด้วยข้างกล่องเลย บักโตบักใหญ่ครับ ห้ามโยน ระวังแตก แต่ไปรษณีย์โยนคือเก่าครับผม อันนี้ส่งมาทางเครี่ครับ ฮอดเร็วแล้วก็ปลอดภัยครับ เครี่ บางเทื่อก็แตกคือกันนะครับ โอ้ย เต้าเจี้ยวสูตร 1 นี่ครับ เฮ็ดคะน้า พวกผัดคะน้า ผัดผักบุ้ง สุดยอดครับ เต้าเจี้ยว ไปใส่ดูกันครับ เต้าเจี้ยว โอ้โหย กระเทียมโทนดองน้ำผึ้ง กระเทียมโทนดองน้ำผึ้งครับผม เฮ็ดเมนูใดได้แน่นอน ประเภทอาหารจีนๆ ครับผม แต่ผมมักกินเล่นๆ เลย มีวันเบิดอายุพร้อมครับ รีบใส่อันนี้ กระเทียมโทน ผัดใส่หยังแซ่บเนาะ กระเทียมโทน น้ำลายเหี่ยเลย เห็นมันสิหวานหอมๆ กลมๆ เลยครับ ชุบ โอ้ย ซอสพริกครับผม นี่นะครับ มักก็ซอสมะเขือเทศครับผม ซอสพริก แต่อยากให้แซ่บผสมทั้งสองซอสครับ คือเฮาไปกิน KFC น่ะ ใส่ทั้งสองซอสเลย ทั้งพริกทั้งมะเขือเทศเลย อันนี้มีเขียนมาพร้อมครับ ให้ใส่ซอสช่องฟรีซไว้นะคะ มันจะขึ้นรา ถ้าจะทานก็ออกมา พักให้หายเย็นก่อน พักให้หายเย็น ถ้าจะทานก็ออกมาพักให้หายเย็นครับผม มันคือ เส้น เส้นอิหยังเนาะครับ เส้นสด โอ้ ร้านเส้นสลาครับผม เส้นสด โอ้ เอาไว้ข้างนอกที่ขึ้นราครับผม สุดยอดเลย เส้นหมี่จริงๆ ครับผม แซ่บคักเลยครับนี่ ต้องหาเมนูจัดซะแล้วครับนี่ เส้นสด สี่ถุงเลย ใส่ช่องฟรีซ แล้วห่อหนึ่งนี่ใส่ข้างนอกก่อนครับ เดี๋ยวเฮ็ดกินไวๆ นี่แหละครับ พวกนี้ใส่ช่องฟรีซไว้ครับ ขอบคุณพี่ๆ แนะนำผมครับ ใส่ช่องฟรีซ เส้นสดครับ บะหมี่นะครับ บะหมี่ไข่ หมี่เหลือง ไปสั่งสูตรได้คำเดียวเลยครับ เพราะว่าหยังได้หน่อยครับผม เขาเจ้าก็ขายหน่อย ที่นี่เขากินคำโปมอยู่แล้ว เบิดคาวเดียว อ้ ฝาเขียวครับผม นี่ครับ แต่อยากได้ซอสญี่ปุ่นอยู่ครับผม ซอสหมักปลาแซ่บๆ นี่เอาออกมาให้รอบแรกไปฝากพี่บอยครับ บ่ค่อยได้ใส่หมักเนื้อ เพราะไปกิน เขาเจ้าหมักสู่กิน ลุงไม้หมักสู่กินอยู่อุบล ใส่ซอสเพิ่น เทริยากิบ่ครับ ซอสอีหยังจักอย่าง แซ่บมากเลย หมักเนื้อหมักปลา ฮึบ ซีอิ๊วหวานครับ ใส่บ่อยอยู่แล้วครับ ซีอิ๊วหวานดำ ดำหวาน แต่ซุมื้อนี้ผมเน้นเฮ็ดอาหารอีสานจักหน่อย ก็เลยบ่ค่อยได้โชว์ฝีมือเกี่ยวกับซอสเป็นหลายปานใดครับ ไม่ เส้นเหนียวนุ่ม คุณภาพครับผม เส้น วุ้นเส้น เอาไปขวดขึ้นมาลุ้นต่อ ยังบ่พ้อแนวต้องการอยู่ นี่ซอสดีแต่ใดแล้วครับ ซอสสุดยอดแล้ว โอ้ย น้ำปลานี่ตึงมากๆ เลยครับ โขกหมดเลย แม่วัน สุดยอดอีหลีครับแม่วัน ทิชชู่พร้อม ทิชชู่แบบยาวเลยครับ ทิชชู่แผ่นบางยาวเลย สองเลย สุดยอดครับ เอาไปเช็ดปาก ยามกิน ถ้ากินเองบ่ค่อยปานใดหรอกครับ เอามาถิ่มไว้นี่ บ่เบิดเลยครับ แต่ว่าแสบขี้ดื้อเอาไปเล่น หลานเอาไปเล่นซ้ำ น้ำตาลครับผม คุณครับ มันก็ได้ใส่ตลอดเลย เดี๋ยวถ้ามีห้องครัวอยู่สวน เดี๋ยวสิเอาขนไปไว้สวนครับผม แต่ว่าตอนนี้กำลังค่อยสร้างไปเรื่อยๆ เดี๋ยวจะใส่สอยในครัวลูกอีสานนะครับ เพราะว่าแม่นี่ใส่ก็นี่นะครับ แม่ใส่แต่น้ำปลา เกลือ ผงชูรส ปลาแดก แค่นี้นะครับ อันนี้ต้องผัดๆ ทอดๆ หลายๆ อย่าง อันนี้ย่างสวยครับผม วัยรุ่นครับ สงสัยสิเป็นของมีค่าเด้นี่ เฮ็ดงามๆ มีค่าเบิดทุกอย่างอะครับ ซอสผมยังมัก ชอบที่สุดเลยล่ะครับ น้ำมันหอย นี่ถูกใจที่สุด ยังบ่เบิดครับ เดี๋ยวรอผมก่อน อาจจะมีแนวถูกใจด้วย พวกเป็นเส้นนี่ครับ บ่ฮู้ไปมักหยังกับเส้นครับ ชอบมากเลย เห็นเส้นนี่หิวข้าวเลย แต่ผมเห็นเขาเจ้าเฮ็ดนี่ เขาเจ้าสิล้างเอาแป้งออกก่อน เอาไปลวก ลวกโดนๆ ลวกเขย่า เขย่า เขย่าอยู่หั่น มันสินุ่ม เหนียวนุ่ม แซ่บมากเลยครับ หอม เส้นยังบ่แซ่บ แต่ว่านี่เส้นสด รถอ้อยครับ รถอ้อย ฤดูอ้อยครับช่วงนี้ รถขนอ้อยหลาย สวยครับ วุ้นเส้นแห้งของโปรดเลยนะครับ โอ้โห แพ็คอย่างดีเลย ลุ้นครับลุ้น เขาแอกแน่นหนาเลย แล้วคือจั่งแก้วกินน้ำนี่แหละครับ ในนี่ โอ้ย ติบข้าวครับผม ของขอหน่อยครับ แม่ตัวครับนี่ แต่ในกล่องนี่นะติด โอ้ มีล็อกไว้อีกครับ หมดแล้วครับเล่น ของขอหน่อย กินแล้วแค้นจะหล่อครับผม ฮอดกินก็บ่เบิด มีทานครับ มีทานกล่องขอหน่อยครับแม่ พ่อแม่มีบุญคุณที่สุดในโลกแล้วนะครับ มีดกับพวกเขา แต่น้องเกมๆ นี่เบิ่งอยู่บ่ครับตอนนี้ บ่ค่อยว่างเบิ่งเลยว่าน้องเกมๆ อบคุณแม่ออนกับน้องเกมๆ นี่นะครับ มากๆ เลย ส่วนมากแม่ออนสิฝากให้น้องเกมๆ เป็นคนส่งให้ครับ แทนๆ ของพ่อน้อยขาแมวครับ โอ้โห สุดยอดเลยครับ ขอบคุณน้องเกมพร้อมเด้อ น้องเกม สกุลเงิน ครับ ส่งมาแต่อันตรายจักหน่อยครับผม สำเพาะใส่หลายชั้นครับผม ผมว่าแล้ว ใส่หลายอย่าง ต้องสำคัญจักหน่อยครับผม นี่ ชั้นแรก ชั้นสอง อันนี้เหรียญสหรัฐครับผม ดอลครับ เงินดอล เป็นเงินไทย 13,000 กว่า แล้วแต่ค่าของเงิน เลิกเรียนพอดีครับ อยู่ในนี่ประมาณ 13,000 กว่า เป็นราคาของเงินครับ เดี๋ยวผมก่อน นี่นะครับ ขอบคุณแม่ออนกับน้องเกมเราที่ 100 ดอลครับ หนึ่ง 200 300 อันนี้ใบ 20 ผมจะเก็บไว้สะสมครับ 20 ดอลลาร์ 20 ดอลลาร์ครับผม อ่านบ่สิออก 5 ดอลลาร์ครับผม 5 บาท โอ้ 5 เหรียญ นี่ 1 ดอลลาร์ก็มีครับ ธรรมดาบ้านเฮาเป็นเหรียญบาท อันนี้เป็นใบครับผม นี่ครับ ซื้อกะเพราอาหารตามสั่งได้บ้านเฮาครับ ถ้าแม่นเอาแต่ใบ 1 ดอลลาร์มาฮอด 100 ใบ คือสิกองเต็มเลย เวลาก็มีติบข้าวน้อยเนาะ นี่แหละ ยังว่าทีแรกติบข้าวน้อยขาแมวซั่น เจ้าเบิ่งแหน่ครับ เงินเต็มติบข้าวเลย อยู่ในนี้ เงินดอลลาร์ แม่น เป็นดอลลาร์สหรัฐครับผม แม่ออนสิมาซอยถามค่าขุดสระ ค่าห้องน้ำครับผม มันน้ำใจที่ดี ครับ เฮ็ดตนคนทุกข์คนยาก มาเรื่อยๆ เฮ็ดหยังก็เฮ็ดหยังยาก สกุลเงินเยน โอ้ เงินเยนครับวันนี้ ต่ำสุด 5,000 เยน อันนี้ 10,000 เยนครับ ข้างหน้า 10,000 เยน ข้างหลังมัน 5,000 คือน้องเกม เพิ่นได้ออกไปต่างประเทศดูครับ เพิ่นเป็นนักกีฬาฟุตบอลทีมชาติไทย วอลเลย์บอลครับผม บ่ผิด ได้ไปสิงคโปร์นะ ประเทศนั่นประเทศนี่ บ่ค่อยได้อยู่ได้เซาครับผม เนี่ย หลายประเทศ น้องที่เพิ่นส่งเงิน หาวิธีส่งเงินมาให้นี่แหละครับ ทีแรกว่าสิต้องเอาจั่งซี้แหละครับ ถืกใจกว่า ในนี้เงินเยนครับผม เงินญี่ปุ่น เป็นเงินไทย 6,000 กว่าบาท แล้วแต่ค่าของเงินครับผม 20,000 เยนอยู่ในนี้ครับ 20,000 เยน หลายกว่าเงินไทย เก็บเงิน เขาเจ้าคือบ่ได้มีสแกนเห็นนั่นเนาะ กะติบข้าวน้อย สแกนเห็นได้ที่ดี มีอันฟอยล์ครอบพร้อม อ๋อ เอาไปไว้ที่ระลึกเด้อ ติบข้าวน้อยไปบูชาไว้ แม่น ติบข้าวน้อย ดอลลาร์ฮ่องกงครับนี่ ติบข้าวน้อยหมานเงินซั่นน่ะ ฮ่องกงจักบาท 5 6 บาท เขาว่า 7 บาท เหรียญฮ่องกงต่อบาทไทย อยากเบิ่งเงินฮ่องกงครับผม นี่ล่ะ ที่แม่ออนอยู่ครับ ไปบักใหญ่หนึ่ง ใหญ่อีหลีครับ ไปถ่ายเงินไทยกันเสีย ครับ เป็นรูปสิงโต เป็นรูปสิงห์บ่ครับ 500 เหรียญฮ่องกงครับ แล้วมี 100 เหรียญ 100 เหรียญ ใบ 100 เหรียญ 500 ก็มีจ้ะ หอมเงินไทยเลย 100 เหรียญ 100 เหรียญสามใบ สาม สี่ 100 เหรียญแบบใหม่วะนี่ครับ นี่ก็ 100 เหรียญนี่ครับ นี่ 500 หก เจ็ด แปด เก้า 10 10,000 เหรียญ เอาไปฝากไว้ธนาคาร โอ้โห พัน สันดอกหมื่นเด้ หนึ่ง สอง สาม สี่ ห้า 5,000 นะครับ 1,000 เหรียญ ดอลลาร์ฮ่องกงมีอยู่ 1,000 ดอลลาร์ เงินไทย 4,000 กว่านะครับ 1,000 เงินไทย 4,000 กว่าครับผม แสดงว่า 4-5 บาทนะครับ เอาฮอดน้ำปลา พอดีตอนนี้ยายตึงใส่แน่นอนนะครับ น้ำปลา เอาไหม ไป น้ำตาล แต่บ่มัก แนวหนัก แต่แนวผมมักเลยครับ ใส่ทุกมื้อ น้ำตาล ต้องซื้อในไทยเด้ แม่น ต่างประเทศมีอยู่ ต่างประเทศบ่มี ต้องมาส่งในไทยนั่นล่ะ ว่าน้องเข็มเพิ่นได้มาไทยดูอยู่ เป็นนักกีฬาวอลเลย์ครับผม ท่านได้เห็นหน้าจักเทื่ออยู่ครับ ไม่ได้ส่งของมาให้ อันนี้เงินไต้หวันครับผม เอกโจแชนแนลไปทำงานอยู่ครับ โอ้ ได้เงินไต้หวันแล้วทีนี้ ใบละ 1,000 มีอยู่ 5,000 NT เป็นเงินไทยเป็นเท่าไหร่ NT ย่อมาจากเงินไต้หวัน เงินไทยนี่เป็น 5,800 ลื่นเฮาอยู่บ่หลายปานใด บ่ถึงบาท 5,000 อันนี้เป็น 5,800 ประมาณบ่ถึง 2 บาทหรอกครับ บาทไทยกับบาทไต้หวันใกล้เคียงกันนะครับ แต่ก็เป็นค่าของเงินเฮาครับ แต่บาทหนึ่งพุ้นน่ะ รูปนก มันแกะยากครับผม เดี๋ยวให้เบิ่งก่อน บ่เคยบายคือกันครับ โชว์โลด แกะแล้วมันบ่สวยคือเก่านะ น้องเข็มแพ็คมาอย่างงามอีหลีครับผม 5,000 NT มีต้นไม้อะไร ครับ อ่านได้ อ่านดูนะ นี่ครับ ส่ำ 5,000 บาทกว่าเฮาครับ 5,000 แล้วก็ 800 เงินไทย หนึ่ง สอง สาม สี่ ห้า เดี๋ยวสิเหลือไว้จักใบครับ ถ้าไปแลก เพราะว่าจะเฮ็ดส่วนครับผม ต่อเรียกเลย เฮาก็จงไว้ใบหนึ่งแต่ละอย่างไว้สะสม ของธนาคารเขาเจ้าบ่รับฝาก เขาเจ้าก็เปลี่ยนเป็นเงินไทยเลยนะแม่ ปึ๊ดโลด เฮาก็เอามาใช้สอยได้ ในการเฮ็ดสวน พอดีกำลังสิเฮ็ดกระท่อมน้อยครับ รอเบิ่งครับ แอ่งน้ำพ่อก็กำลังไปจัดการ เฮ็ดป้ายตรงนี้แหละ ยามคนมาผ่าน เฮ็ดป้ายสวนพร้อมครับ สวยๆ โอ้ย เงินไต้หวัน อันนี้ครับนี่ เอารูปเอาเขาปั้นติดป้ายเพิ่นเบิ่ง เพิ่นจั่งได้เห็น เงินจีนครับผม หยวนเหมือนเขาเอิ้นจีน หยวนอีสานตรงนี้มา มีอยู่ 1,000 หยวน เออ หยวนอีหลีครับ เขียนไว้อยู่ข้างล่าง เงินไทยนี่เป็น 5,000 5 บาทครับ แพงกว่าของฮ่องกงตัวนี้ เป็นค่าของเงินฮ่องกงนิดหน่อยครับ 1,000 หยวน 5 บาทนะครับ เป็น 5,000 บาท เงินหยวนเบิ่งครับ ใบเงินเทพหาอำนาจแถวเอเชียเฮาก่อนครับ ยังบ่เคยไปได้ใช้ได้ใบเงินนะครับ หยวน หยวน ครับ นี่คือเป็นผู้นำครับผม มีแต่ใบละ 100 เลยครับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 มีแต่ใบละ 100 หยวนหลังครับผม นี่หวยของขอหน่อย ยอดดี แต่ว่าอันตรายครับ บ่แนะนำให้ส่งเงินแบบหลายๆ จั่งซี้มา รวมแล้วนี่เป็นจักบาทพวกนี้ครับ พันละรวมอยู่ 5,000 จีน 5,000 ไต้หวัน 5,800 5,800 อันนี้เงินฮ่องกงนี่ก็ 4,000 เงินเยนครับผม เงินญี่ปุ่นก็ เงินไทยก็ 6,000 หลายหมื่นนะครับ นี่สหรัฐได้ดูแล้วครับ ตอนนี้ได้ถือว่าได้เยอะอยู่ครับ 13,000 เลย มีอยู่ 300 26 US ดอล ประมาณ 10,000 20,000 30,000 30,000 34,000 35,000 นะครับ ขอบคุณแม่อ่อนกับน้องเข็มครับ ขอบคุณแม่อ่อนหลายๆ ครับ กับน้องเข็มที่ส่งวิธีให้ครับ สงสัยสิไปเที่ยวหลายๆ ประเทศ สิได้มีเงินจั่งสิได้หลายแหละน้องเข็มสงสัย ครับผม ขอบคุณน้องเข็มแล้วก็แม่อ่อน ไม่ถึงว่าเอาไว้เป็นกระติบเลยบ่ได้ครับผม เดี๋ยวมันสิหาย เดี๋ยวสิจ่งไว้เป็นใบเป็นใบครับ แล้วก็ที่ยังบ่มีสะสมไว้ แล้วก็สิเอาไปแลก แบบใดมันซ้ำกันก็เอาไปแลกครับผม ของเขาน้อย มาตรฐานครับผม วุ้นเส้นของโปรดได้ตึงนี้สองตัวนี้ครับผม เนี่ย แกงใส่ไก่ โอ้โห กินกับไปเกือบแซ่บคัก สุดยอดแล้วครับวุ้นเส้น อัดใส่แต่น้ำจิ้มสุกี้ก็แซ่บแล้ว โอ้ย ผงชูรสนิดนึง ผงชูรสก็มีอยู่ที่นี่ โอ้ย นี่ครับ ของโปรดอีกอย่างหมดแล้วครับที่นี่ เกลี้ยงคลังแล้ว เส้นเล็ก สุดยอดเลยครับ ห่อของดีดีครับผม ละเอียดละออมากเลย เป็นบุญเป็นคุณดีๆ ครับ ขอบคุณหลายๆ ครับผม ตอบแทนยังไงล่ะครับ ในที่นำเสนอนี่นะครับ ให้เบิ่ง เอาไปใช้ให้มันเกิดประโยชน์ที่สุดครับผม เพิ่นหอมน้ำตูม บ่มีน้ำตูมนะครับ บ่เป็นหยังครับ จั่งสุขภาพดีครับ วันนี้เน้นออกกำลังกายแล้วครับผม กระเทียมอีกแล้วครับผม เดี๋ยวไปชิมกันครับ เอ้า มีเงินมาใส่อีกครับ หอมเลย หอมกระเทียมเลย บัดนี้นี่เงินในนี่ เงินนะครับ หอมกระเทียม มันถืกกระเทียมครับผม ถืกน้ำกระเทียมนิดหน่อย เงินอีหยังเนาะ บัดทีนี้ จำลืมแล้วครับ NT นี่เป็นเหรียญฮ่องกงครับ 200 NT ในนี่ครับ มาเบิ่งใหม่เลย ของใจครับ มันแล้วง่ายตรงนี้ ดอลลาร์ ใหญ่กว่าเพื่อนเลย ดอลลาร์ เป็นที่เป็นไต้หวันครับผม เงินไต้หวัน ก็ใบร้อยครับ 200 ก็สิประมาณ 200 200 กว่านะครับ 210 กว่าบาทจังซี้ล่ะ เดาครับ 210 20 กว่าบาท เป็นเงินไทย นี่ครับผม โอ้ย นะครับ มักเส้นอยู่นี่ แต่เก็บไว้โดนๆ ครับ นี่เก็บได้โดนอยู่แล้ว ไปได้เฮ็ดผัดหมี่ เฮ็ดเส้นก๋วยเตี๋ยวก็แซ่บครับผม เขียนมานำครับผม น้ำเค็ม พี่หนูเป็นห่วงอย่าทานมากนะครับ ไม่ดี ประเทศที่เขาเจริญผลิตเขาไม่ทานกัน ประเทศที่ผลิตเขายังบ่กินครับ ญี่ปุ่น บอกเลย ผมก็ยังบ่ ผมก็ลดลงอยู่ครับ ตอนผมลด แต่ยี่ห้อแม่มักทั้งสองเลย ไม่ถึงใส่ผสมกันมุ่นปุ้ยๆ นะครับ ที่บอกให้แม่ลดลงอยู่ มันบ่ดีครับผม แต่ว่าใส่แล้วแซ่บแซ่บ สุดยอดครับผม ผง เคครับ เดี๋ยวสิยาวไปมากเลย ขอบคุณ อยากซิมกระเทียมมัน เพราะว่ามัน น้ำมันออกแล้วครับ แตกแล้ว บ่แตกครับ แต่ว่ามันน้ำออกมาได้จั่งใดบุ มันก็คือ มันเป็นตาแซ่บ แซ่บแม่ แซ่บเลยนี่กระเทียมมัน เจียวมันก็หอม มันหวานเหรอแม่ มันกินกับเจียวเลยพวกเดียว ครับ บอกเลย แซ่บมากครับ หยิบเลย ปึ๊บ ตอนนี้แม่คิดปั้นครับผม พอดีแม่เอามาเฮ็ดหมกสมอง มาแล้ว โอ้ย ยังครับ เสียโลก หันละตื่นครับ หันละจับทันอยู่ แซ่บมาก กินเย็นแล้วเนาะ กินเย็นแล้วแม่ว่า ได้กินกับข้าว กระเทียมโทนดอง น้ำผึ้ง จังหวัดเชียงใหม่ครับ เทียมเหนือ เทียมโทนเชียงใหม่ นี่ครับผม แซ่บมาก เดี๋ยวมาคลิปหน้า แม่อ่อน หลายๆ ครับ ขอให้สุขภาพแข็งแรง มีความสุขตลอดไปเลยครับ กับน้องเกมๆ ขอบคุณมากครับ